O jorao Teliamura thanani bising khopjaknai amchairogo kerong raida rokni jwngjal ni pher bai sikok manwi khokmani patimung kwbangma tai tong kosong lukurok kirikoro wnglaijak halok. Tabuk swngmung kasai tongkha police ni naimwthang rokno twi bahaino hapang naikolnai bodolni neta rokni samung humung rokno twi. Kok khorchai mano miya Teliamura thanani bising khopjaknai Assam Agartala lahar kotorono Pulinpur amchaini Chandan Debnath ni nogo musuk khokjago. Chandan Debnath saka, horni 3ta jorao bini nokni musuk rokno bo nai paidrop. Phiyaba aboni ulo buphuru jani musuk khogwi tlangjak. Aboni yagulono jotono se uanao se kok wngkha, o derajak samung tangchajaknai nukhung hukbai khainai Chandan Debnath jephru o patimungno twi police ni ar thangkha, police bono saka nogo CCTV thepana bagwi. Obono karwibo police teibo juda juda khe lachimung bo haino kok saka hwnwi kok saka Chandan. Aboni yagulono Hawaibari naka point o thangwi nai khe saimankha naka point ni CCTV bo haino samung khlaiya. Yang juda juda thaini salbrumno kok silchamung phaikha Hawaibari o raida chayatwi kwbangma samung tangjagwi tongo hwnwi aborokni simino o sikokni manwi khwnwi bo haino khokjagwi tongmani koktwma. Omo hai patimungni yagulo bo police rok sudu jai khai wngma bai tong kosong dera laijak lukurok kha dolaijak tabuk. না, শুক্রবার দিন ভোর 3টার থেকে, 3টার সময় আমি উঠছি, গরু আছে। এরপরে আমি যাই ঘরে ঘুমাইছি, 3:45টার সময় উঠে দেখি গরু নেই, আমার দুই গরু। এই যে এদিক দিয়া খুললা, আমি 3:45টার সময়, 3টার সময় উঠে দেখি গরু আছে। 3:45টার সময় উঠে দেখি আমার গরু ঘরের দরজা খোলা। তখন আমি কই, আমার গরু কি হলো, গরু নাই, ব্যাপারটা কিতা? তখন আমার ছেলে ডাক দিলাম, "বাবা উঠ, উঠ, আমার গরু কিন্তু এদিক দিয়া বাইরে দিয়া দিয়ে ফাড়া।" এদিকে তো আমি নিই না গরু, তার অংশ দিয়ে উঠে গরু লয়ে গেছে। দুইটা গরু, একটা দোয়াল গাই আর একটা 3 বছরের দেহি বাচ্চা, দামুর আর কি। তো তখন কি বেড়া আসছিল নি? বেড়া আসলো না তখন। তখন এদিক দিয়া লয়ে গেছে, যাই দিয়ে ওই এদিকে ফাড়া গেছে, দক্ষিণ দিকে উঠে লয়ে গেছে তারা। কারা নিতে পারে কি? এটা তো চোর ছাড়া তো আর অন্য কেউ নিতে পারে না। এটা চোরই তো নিছে। মানে এলাকার মানুষ কোনো যুক্ত সন্দেহ আছে নি এরকম? এটা তো এখন কিতা কইতাম, লোকাল লোক ছাড়া তো এখানে বাইরের মানুষ এখানে আয়া ঢুকতে পারে না। লোকাল তো কিছু সাপোর্ট থাকবে, লোকাল ছাড়া জীবনও এখানে বাইরের লোক আয়া নিত না গরু। কারণ আমি আজকে 40 বছর ধরে গরু পালি, আমার গরু সবসময় এখানে থাকে, কেউ একটা যম আমার গরু ধরে না। আমি 40 বছর হইব, আমার বাপ দাদার আমল থেকে আমি গরু পালি। কয়টা গরু আছিল টোটাল? টোটাল এখান থেকে নিছে দুইটা, আর বাছুরটারে আমি অন্য বাইর করে অন্যখানে রাখছিলাম, এটা নিছে না। এটা বনে বানছিলাম বাছুরটারে, বন খাওয়ালে দিছি, যার কারণে বনের পেছনে আসলো, বাছুরটা রইছে, আর গাই দুইটা, গাইটার দামুরটা নাই। থানারে জানাইছেন? থানারে জানাইছি আমি ভোর 5টার থেকে 5:30 হইব, যাই দিয়েছি, মানে তারা এটা কি জিডি এন্ট্রি করে আইছি, থানা কইছে আচ্ছা দেখুন। তারপরে ম্যাডাম, আমি কালকে সকালবেলা গেছি বিশালগড় বাজারে, বিশালগড় বাজার টুকাইলাম নাই। আমি যখন চম্পকনগরে পড়ছি, তখন ম্যাডাম আমার থানার থেকে ফোন করছে, "আপনি কই আছেন চন্দনদা, চন্দনবাবু?" আমি বলছি, "আমি তো বিশালগড় গেছি, আমি গরু খুঁজতাম, তো কোনায় চম্পকনগর পড়ছি, তো এই বাড়িতে কেডা আছে?" আমি বলছি, "আমার মিসেস আছে, যান।" আইছে, ম্যাডাম আইছে কালকে 1টার সময়, 5:30। জিজ্ঞেস করলাম, আপনারা তো 5টার সময় রিপোর্ট দিয়ে আইছে, তাইলে আপনারা 1টা বাজে কখন করে আইছেন? কয়, "আপনারা আগে জানাইলেন না কেরে চুরি হইছে যে? হ্যাঁ, আগে জানাইলে তো আইয়া আপনার বাড়ি পাহারা দিতাম, গরু পাহারা দিতাম।" আমি কই, "ওমা, স্যার এটা কিতা কইলেন? হ্যাঁ, আমরা যদি আগে জানতাম, তাইলে আপনারারে কি আর জানাইতাম, কিতা করতাম? আমরাই তো ধরতাম পারতাম।" হ্যাঁ, কয়, "আপনার বাড়ির সিসি ক্যামেরা নাই, বাড়ির চারিদিকে বেড়া নাই, আপনার কথা ঠিক হইছে না, এটা হইছে না, এটা হইছে না।" হ্যাঁ, ঠিক আছে, আমরা কেডা কইছে কথা? এই যে ম্যাডামে আর একটা মানে পুলিশ আছে। আমি আবার নাগাদ গেলাম, নাগাদ গেলাম, গাড়ি 3টার থেকে 3:45টার মধ্যে কটা গাড়ি, গাড়ি তো গেছে না, গাড়ি তো 6টার সময়। আমি কে রে, 3টা, 3:30টার সময় গাড়ি গেছে না, গাড়ি তো 3:30টার সময় ডেইলি যাইতেছে। তাহলে আপনি কোন, তাহলে আমি সিসি ক্যামেরাটা বের, সিসি ক্যামেরা তো নষ্ট। এরপরে কয়, অনেকক্ষণ পরে কয়, একটা গাড়ি গেছে। আমি যে একটা গাড়ি গেছে, এটা নাম্বার, ওইটা তো ফাইন কেটে, আর ফাইন কাটলে আপনি নাম্বার কইতেন না, নাম্বার তো আপনাদের থাকবো। এই হলো কাহিনী। কালকে আমি বিশালগড় অব্দি টুকাইছি। আমরা আবার কইছে ম্যাডামে, আমরা বাজারে বাজারে যাইয়া টুকাইতাম। তো বাজারে তো আমি গেছি কালকে বিশালগড়। যাই আপনারা দেখেন, হ্যাঁ? আমার এই দুইটা গরু নাই ঘর থেকে। আমরা যদি বাজারে বাজারে যাইয়া টুকাই, তাহলে আপনারা কেন রাখছে সরকারে? হ্যাঁ? কয়, আপনার বাড়ি কি ডিউটি দিতাম নি? আপনার বাড়ি কি পাহারা দিতাম? হ্যাঁ, আপনার বাড়ি এটা একটা কথা হইলো? সিসি, আমি কই আমরা ভাত খাইতাম, ভাত খাইতাম না, সিসি ক্যামেরা লাগামু না? এই গরুটা দিয়ে কি আপনার সংসার পালন করেন? হ্যাঁ? গরু দিয়ে কি সংসার পালন করেন নি? আমি তো দেখেন, আমি এই গরুর উপরে, গরুর গোবর বেচি, আমি দুধ বেচি, হ্যাঁ, আর আমার ফুলা একটা ম্যাগজাই চালায়। আমি কোনো সময় সময়, আমার হলো হার্ট স্ট্রোকের রুগী, আমি বেশি পরিশ্রম কাম করতে না। আমার দুইবার, একবার হার্ট ব্লক হয়েছে, একবার স্ট্রোক হয়েছে। আমার টাকা পয়সা সব শেষ। চিকিৎসা করতে করতে। তারপরে এখন আমি সময় সময় চুলার লগে গাড়িত যাই, আর নাইলে আমি গরু নিয়া মাঠে ডেইলি যাই, মাঠে পড়ে যাই। ভাত ঠিক মতো ভাত খাই না, আমি যাই পড়ে যাই মাঠে গরুর লগে, যাতে গরু মাঠে ঘাস খাবে, আবার এই আই। দুধ দেয়, 4 লিটার। এই প্রথম দিনের গাই, 4 লিটার দুধ দে। বাছুরটা আছে, গাইটা লই আছে, বাছুরটার কালার গাইটা, এইরকম শিং, এরকম শিং, এই শিং দিয়ে এমনি গাইটা। আর দামুরটা 3 বছর, লাল মরিচের মতন।